많이 하는 거 같아. 담배 이거밖에 안 해. 나도 생각보다 이런 거 아직 왜? 아니 그냥 뭘? 왜? 뭘? 왜? 뭘? 요! 이 초점 안 맞네. 내가 이겼던 날이. 요란스럽게도 생겼던 다리. 빨리 잡아줘. 예. 이건 아줌마야 옥지야. 오케이. 아, 성방아, 옥지야. 땡기는 거. 나 땡기는 거. 신경 쓰는 거 아니지? 미쳤습니까? 난리야. 왜? 가자. 휴. 맛있게 도다리. 아니요. 뭐지? 빵아, 억지야. 진짜 부드러워. 근데 응. 날씨 좋다. 와우. 배고프다, 도다리. 돼지다. 왜 여기 있어? 왜 여기서 이러고 있어? 왜 자기가 이러고 왜 여기 묶여 있어? 자기가 왜 여기 있어? 왜 자기 여기 있어? 와우. 담쟁이 동굴이 다 뒤덮였어. 해리포터 같지? 날씨 진짜 좋다. 좋구만. 시험을 아무것도 안 봤는데 3.4 받았거든요? 안 봤는데도? 시험 한 문제 풀었어. 근데 3.4 받았어. 와, 씨, 나 뒤주시던데. 와우. 슉. 연어같이 생겼는데? 이제 그런 합의를 했다가 그게 깨진 거 아니었어? 요즘 바로 그냥 그 전화 이거 먹는다고 안 먹어. 아 근데 물 반갑습니다. 진짜 같이 술 못 마시면 너무 재미가 없어. 아, 시원하다. 아쉬워. 아, 좋다. 그거 안 사. 사줄게. 우리도 명륜 같은 우리 축제 보러 가자. 잘 받았어. 정답이는 그렇게 거야. 요즘 그래가지고 목표는 쉬어야겠다. 공부해야지. 저 열라면 처음 먹어봐요. 열라면이 근데 매운 거. 매워 보이지? 아, 뽀로로였어.
맛있다. 3.5도 있는데. 3점 어디야? 너무 이쁘다. 웬일이야. 지옥에서 불타는 크라양. 레고. 곰탕 만둣국 하나랑요. 네. 마주곰탕 특 하나랑 자매스. 너그 속은 남겼니? 맛있다.